บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางลาวสไตล์พี่น้องเนาะ ของงวดวันที่ 30 เนาะครับเนาะ มาเบิ่งผลมันออกนำกันเนาะพี่น้อง สำหรับข้างบนเด้อพี่น้องเด้อ 204 เนาะ ข้างล่างออก 27 พี่น้อง ข้างบนออก 204 เนาะ ก็เข้าที่ตัวรองเนาะพี่น้องเนาะ เพราะบ่าวภูมิให้เด่น 9 เนาะ เข้าที่ตัวรอง 04 พี่น้อง ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าตัวรองเนาะพี่น้อง 04 ข้างล่างออก 27 พี่น้อง เข้าที่ 04 เนาะพี่น้องเนาะ ก็ถือว่าปังพี่น้อง เพราะฉะนั้นก็ไปกันต่อนะครับเนาะ งวดวันที่ 1 เด้อพี่น้องเด้อ บัดนี้ สำหรับลาวสตาร์เนาะพี่น้องเนาะ ตามกันต่อเลยครับ ก็ขอบคุณเนาะ สำหรับที่เข้ามารับชมคลิปวิดีโอของบ่าวภูมิเนาะ เข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์เด้อพี่น้องเด้อ แล้วก็อย่าข้ามโฆษณาเนาะพี่น้องเนาะ เพื่อสนับสนุนบ่าวภูมิเนาะ ตามกันต่อเลยพี่น้อง ปังเนาะพี่น้องเนาะ สี่งวดเลยเนาะพี่น้อง ก็บ่เคยหลุดเนาะ สำหรับตัวเด่นเนาะ อันนี้คืองวดที่ 4 เด้อพี่น้องเด้อนี่ สำหรับงวดวันที่ 1 ตุลานี่คืองวดที่ 5 เนาะ สี่งวดติดบ่เคยหลุดเนาะ สำหรับเด่นหวยลาวสตาร์เฮา ลาวสตาร์ ถ้าใช้สูตรนี้ก็บ่เคยหลุดเลยพี่น้อง สูตรเก่านี่เนาะ มันอาจสิหลุดงวดหนึ่งแล้วมันก็มาเนาะพี่น้องเนาะ สำหรับสูตรนี่ มาเบิ่งเด่นนำกันเนาะพี่น้อง งวดวันที่ 1 เนาะครับเนาะ สำหรับลาวสตาร์เฮา 627 204 นะ ก็ยังมั่นใจสูตรเก่าเนาะพี่น้องเนาะ เพราะฉะนั้นก็ให้เด่นไปที่ 6 กับ 7 เด้อพี่น้องเด้อนี่ สำหรับลาวสตาร์เนาะ เด่น 6 กับ 7 เนาะครับเนาะนี่ เด่น 6 กับ 7 เฮาก็มาจับคู่นำกันเลยพี่น้องบัด สำหรับเด่น 6 กับ 7 เนาะครับเนาะ จับคู่นำกันเลยพี่น้อง จับคู่เนาะ ก็สิมีอยู่พี่น้อง 61 62 64 69 ชุดสามตัวพี่น้อง 167 เนาะ อันนี้คือชุดสามตัว แต่มันมาคู่กันเนาะ สำหรับตัวเด่น บาดนี้ก็ 924 จับเจ็ดพี่น้อง บาดนี้ 71 72 74 79 นี่เนาะครับเนาะ สำหรับแนวทางลาวสตาร์มื้ออื่นเด้อพี่น้อง นี่เนาะ สำหรับตัวบ่าวภูมิมักเนาะ ก็สิมักอยู่ มี 71 16 79 69 79 เนาะ แล้วก็ 64 74 นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้ตามสูตรเนาะครับเนาะ นี่ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สบายดีครับ